పుదీనా అంటే ఇష్టపడని పిల్లలకైనా, పెద్దవాళ్ళకైనా ఇవాళ మనం ఒక మంచి స్నాక్ చేసి పెట్టేద్దాము. దీనికోసం మనము ముందుగా మిక్సీ జార్ తీసేసుకోవాలి. అందులో పచ్చి కొబ్బరి ముక్కలు వేసేసుకుందాము. అలాగే పుట్నాలు 2 కూడా ఈక్వల్ క్వాంటిటీలో ఉండాలి. అలాగే పచ్చిమిర్చి కారానికి తగ్గట్టుగా చిన్న అల్లం ముక్కలు, అలాగే 5, 6 వరకు వెల్లుల్లి రెబ్బలు, కొద్దిగా సాల్ట్ వేసేసుకుందాము. కొద్దిగా జీరా పౌడర్, అలాగే చాట్ మసాలా వేసేసుకొని ముందుగా వీటన్నిటిని కూడా ఇలా పౌడర్ చేసుకున్న తర్వాత ఇందులోనే మనము పుదీనా ఆకులు శుభ్రంగా కడిగేసి వేసుకోవాలి. అరచెక్క నిమ్మరసాన్ని కూడా పిండేసుకొని మనము వీటన్నిటిని కూడా ఇలా మిక్సీ పట్టేసుకోవాలి. కాస్త కచ్చాపచ్చాగా ఉంటే బావుంటుంది. నెక్స్ట్ మనము ఇలాగ కట్లెట్స్ లేదా టిక్కీలాగా ఒత్తేసుకొని ఒక జీడిపప్పు ముక్కని ఇలా పైనుంచి మనం గార్నిష్ చేసేసుకోవాలి. పాన్‌లో ఆయిల్ వేసేసుకొని మనము షాలో ఫ్రై లాగా చేసుకోవాలనమాట. ఎక్కువగా డీప్ ఫ్రై చేయకండి. ఎందుకంటే హెల్తీగా అన్నాను కదా! ఇలా చేసుకుంటే సరిపోతుంది. మనము 4, 5 నిమిషాలు ఒకవైపు బాగా ఫ్రై చేసుకొని, ఫ్లిప్ చేసుకొని ఇంకో సైడ్ 4, 5 నిమిషాలు అలా బాగా మనము వీటిని వేయించుకుంటే సరిపోతుంది. ఇలా మనకి పుదీనా టిక్కీస్ అనేది రెడీగా అయిపోతాయి. డీటెయిల్ రెసిపీ ఛానెల్ ఉంది. ఒకసారి వెళ్లి చూసేయండి. థాంక్స్ ఫర్ వాచింగ్.